সন্ত্রাসবাদের বিভীষিকাৰ খবৰ জম্মু কাশ্মীৰত সংঘটিত হৈছে পুনৰবাৰ ভয়াবহ সন্ত্রাসবাদীৰ আক্রমণ অতি ভয়াবহ সন্ত্রাসবাদীৰ আক্রমণ সংঘটিত হৈছে জম্মু আৰু কাশ্মীৰত এই ঘটনা সংঘটিত হৈছে আৰু এই গোটেই ঘটনা প্রবাহত কেইবাগৰাকীও লোক নিহত হৈছে দৰ্শনার্থী নিহত হৈছে বুলি কলে ভুল কোৱা নহব হয় মন্দি মন্ত্রীসভাৰ শপথ গ্ৰহণৰ দিনটোতেই জম্মু কাশ্মীৰত সন্ত্রাসবাদীৰ ভয়ংকৰ আক্রমণ জম্মু কাশ্মীৰৰ ৰিয়াসিত তীৰ্থযাত্ৰীক লক্ষ্য কৰি সন্ত্ৰাসবাদীয়ে চলোৱা ধাৰাসাৰ গুলীবৰ্ষণত 10 জন তীৰ্থযাত্ৰী নিহত হোৱাৰ লগতে আন 33 গৰাকী আহত হয় নিহতসকলৰ ভিতৰত আছে 3 গৰাকী মহিলা আৰু এটি 2 বছৰীয়া শিশু ৰিয়াসিৰ দৰ্শন কৰি জম্মুৰ বৈষ্ণোদেৱী মন্দিৰ দৰ্শনৰ উদ্দেশ্যে কাটৰালৈ আহি থকা অৱস্থাত তীর্থযাত্রীর বাসখনলৈ লক্ষ্য করে গুলিবর্ষণ করে সন্ত্রাসবাদীর দলটোয়ে সন্ত্রাসবাদীর আকস্মিক আক্রমণত নিয়ন্ত্রণ হেরুয় পাহাড়ের পথর দ খাওয়ৈত বাগরি পড়ে রিয়াসির SSP মোহিতা শর্মায় সন্ত্রাসবাদীয়ে তীর্থযাত্রী কঢ়িয়াই নিয়া বাহনখনক লক্ষ্য করে গুলি চালনা করার ফলতেই 10 জন তীর্থযাত্রী নিহত হওয়া বলে উল্লেখ করছে লগতে উল্লেখ করছে যে 33 গৰাকী ইতিমধ্যে তীর্থযাত্রী আহত হয়েছে এই সন্দর্ভত মোহিতা শর্মায় কি মন্তব্য করছিল আপনার সেই প্রতিক্রিয়া দেখাব বিচার প্রথমতে ये लगभग 6 बजे के करीब एक यात्री बस जो है वो शिवखोड़ी से दर्शन करके टूवर्ड्स रियासी जा रही थी तो उसी बीच इसी स्पॉट पे मिलिटेंट्स ने बस के ऊपर फायर किया वो फायर करते ही ड्राइवर लॉस्ट कंट्रोल ऑफ द बस और फिर वो नीचे खाई में जाके बस गिरी ये इंसिडेंट है पूरा उसके बाद वो लोग यहाँ से फरार हो गए और जेएनके पुलिस साथ में सिविल्स लोकल सिविलियंस ने उनको रेस्क्यू करने में मदद की बाय 7:45 रेस्क्यू ऑपरेशन जो है वो कंप्लीट कर लिया गया 9 पीपल आर रिपोर्टेडली दे आर फियर डेड एंड 33 वर इंजर्ड उनका अभी भी इलाज डिफरेंट हॉस्पिटल्स में चल रहा है और क्या सिलारोकी उच्च पदस्थ विखयार मंतव्य इपिने एगोराकी তীর্থযাত্রীর মতে সন্ত্রাসবাদীয়ে বাসখনক লক্ষ্য করে 25-30 রাউন্ড গুলিবর্ষণ করেছিল সন্ধ্যা প্রায় 6:30 সংঘটিত হয়েছিল ঘটনা আমি আপনার এটা দেখাব বিচার প্রত্যক্ষদর্শী তীর্থযাত্রীর প্রতিক্রিয়া মন্তব্য আমি ইপি স্যার ডিস্ট্রিক্ট বলরামপুর সে মাতা বৈষ্ণো দেবী কে দর্শন করতে কে বাদ গে থে শিবপুরী দর্শন করতে দর্শন করকে যাব ওয়াপস লোট রে থে मुश्किल से 4-5 किलोमीटर गाड़ी आगे आई होगी फिर एक पहाड़ से जब नीचे उतर रही थी तभी गोली चलने लगी थी और गोली चलने के बाद में बस जब नीचे चली गई है गिर गई बस उसके बाद में तब भी गोली काफ़ी टाइम चला जो रोड पे जब गाड़ी थी चल रही थी तो सामने सफारी आपको कुछ फायरिंग हुआ है ड्राइवर को गोली लग गई थी पायलट उन्हीं को लगा उसके बाद में कई लोग जो कई जो भक्त लोग थे उनको भी लग गया है अच्छा तो काफी फायरिंग हुआ बस गिरने के बाद में भी আৰু ইয়াৰ পাছতে ঘটনাস্থলীত উপস্থিত হয় সেনাৰ উচ্চস্তৰীয় দলৰ লগতে ৰাজ্যিক অনুসন্ধানকাৰী সংস্থাৰ দল ইয়াৰ উপৰিও ঘটনাস্থলীৰ পৰা নমুনা সংগ্ৰহ কৰে ফৰেনচিকৰ দলে ড্ৰোন কেমেৰাৰে সন্ত্ৰাসবাদীৰ সন্ধান উলিওৱাৰ চেষ্টা অব্যাহত ৰাখিছে সেনাবাহিনীয়ে আৰু সেনাই সন্ত্ৰাসবাদীৰ বিৰুদ্ধে আৰম্ভ কৰিছে তীব্র অভিযান ইতিমধ্যে NI সন্ত্ৰাসবাদী আক্ৰমণৰ ঘটনাৰ তদন্ত দায়িত্ব অৰ্পণ কৰা হৈছে রিয়াসির এই ভয়ংকৰ আক্ৰমণৰ আঁৰত TRF জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে সেনা আৰু আৰক্ষীৰ উচ্চস্তৰীয় দলে উল্লেখযোগ্য যে TRF নামৰ সন্ত্ৰাসবাদী সংগঠনৰে সম্পৰ্ক আছে পাকিস্তানৰ সন্ত্ৰাসবাদী গোট লস্কৰে তৈবাৰ তীর্থযাত্রী কঢ়িয়া নিয়া বাহনখনক লক্ষ্য করে সন্ত্রাসবাদীয়ে চলোৱা ভয়ঙ্কর আক্রমণের দৃশ্যবন্দী হয়েছে CCTV-ত CCTV-ত স্পষ্ট রূপত দেখিবলৈ পোৱা গৈছে তীর্থযাত্রী কঢ়িয়াই নিয়া বাসখন এই দৃশ্য CCTV-ত বন্দী হওয়ার ক্ষন্তেক পাছতেই সন্ত্রাসবাদীয়ে গুলিবর্ষণ করেছিল বাসখনক লক্ষ্য করে ঘটনা সংঘটিত হওয়ার পাছতেই কেন্দ্রীয় মন্ত্রী অমিত শাহে সন্ত্রাসবাদীর বিরুদ্ধে তাৎক্ষণিক ব্যবস্থা গ্রহণের নির্দেশ দিছে জম্মু কাশ্মীরের DGP আর উপরাজ্যপাল মনোজ সিনহাক প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ঘটনা সন্দর্ভত ব্যবস্থা গ্রহণের নির্দেশ দিছে কাশ্মীর প্রশাসনক
লগতে আহত সকলৰ চিকিৎসাৰ সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে মোদীয়ে। ইফালে কংগ্ৰেছে এই ঘটনাই জম্মু কাশ্মীৰৰ নিৰাপত্তাৰ ছবিখন দাঙি ধৰিছে বুলি উল্লেখ কৰে। আৰু এই সন্দৰ্ভত কংগ্ৰেছৰ তিৰুৱনন্তপুৰমৰ সাংসদ শশী থাৰুৰে কি মন্তব্য কৰিছিল আপোনালোকক দেখুৱাব বিচাৰিছো। बड़ा मुझे खेद है हमारे श्रद्धालुओं पर जो घिनौना अटैक हुआ और कई लोगों की जान उसमें गई, इससे बड़ा पाप कहीं नहीं हो सकता। और मैं तो चाहता हूं कि सरकार जो भी हो वहां पर पुलिस प्रशासन तुरंत कार्रवाई उस पर करे, और ये इस प्रकार की घटनाएं अगर बढ़ती हैं तो चिंता का विषय है, क्योंकि वहाँ अभी लोकसभा के चुनाव संपन्न हुए हैं, विधानसभा चुनाव 2-3 महीने में होने वाले हैं। इस प्रकार की हिंसा अगर बढ़ेगी, आतंकवादियों के हौसले बुलंद होंगे, तो समय बहुत संकट वाला आ जाएगा। तो सरकार को तुरंत कार्रवाई करनी चाहिए। सिर्फ शोक प्रकट करने से या सिर्फ खेद प्रकट करने से पार नहीं पड़ेगी, उनको उन लोगों को सबक सिखाना पड़ेगा जो इस प्रकार के घिनौने अपराध करते हैं। আৰু সেয়া আছিল প্ৰতিক্ৰিয়া। কিন্তু আটাইতকৈ তাৎপৰ্যপূৰ্ণভাৱে এই ঘটনাৰ উচিত তদন্ত হোৱাটো অতি প্ৰয়োজনীয় হৈ পৰিছে, কাৰণ জম্মু এণ্ড কাশ্মীৰত শেহতীয়াভাৱে এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে।